జగన్నాథ రథయాత్రలో పాల్గొన్న కాంగ్రెస్ సీనియర్ నాయకులు దీప భాస్కర్ రెడ్డి గారు మహేశ్వరం నియోజకవర్గం రామకృష్ణాపురం డివిజన్ పరిధిలోని అష్టలక్ష్మి దేవాలయం నుండి శ్రీ జగన్నాథ రథయాత్ర అత్యంత వైభవంగా ప్రారంభమైంది. ఈ ఆధ్యాత్మిక మహోత్సవంలో ముఖ్య అతిథిగా పాల్గొన్నారు మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు టీపీసీసీ సభ్యులు దీప భాస్కర్ రెడ్డి గారు. ఈ సందర్భంగా భాస్కర్ రెడ్డి గారు మాట్లాడుతూ శ్రీ జగన్నాథ స్వామి వారి ఆశీస్సులు మహేశ్వరం నియోజకవర్గం ప్రజలపై, రాష్ట్ర ప్రజలపై ఎల్లప్పుడూ ఉండాలని కోరుకున్నారు. సమాజంలో భక్తిభావం, సోదరభావం పెంపొందించడానికి ఇలాంటి ఆధ్యాత్మిక కార్యక్రమాలు ఎంతగానో తోడ్పడతాయని అన్నారు. నియోజకవర్గ ప్రజలందరూ ఆయురారోగ్యాలతో, అష్టైశ్వర్యాలతో వర్ధిల్లాలని స్వామివారిని వేడుకున్న కార్యక్రమంలో రాష్ట్ర యువజన కాంగ్రెస్ పార్టీ నాయకులు చిలుక మధుర ఉపేందర్ రెడ్డి, ప్రాణవానంద జి శ్రీనివాస్, అష్టలక్ష్మి దేవాలయం చైర్మన్ శ్రావణ్, సెక్రటరీ సుధాకర్ గుప్తా, అంజయ్య, శ్రీధర్ కుమార్, రంగారెడ్డి జిల్లా ఎస్సీ సెల్ ప్రెసిడెంట్ శ్రీధర్ రమేష్, పెద్దవల్ల సైదులు, విప్లవరెడ్డి, సంతోష్ మరియు తదితరులు పాల్గొన్నారు. శ్రీ జగన్నాథ రథయాత్రలో పాల్గొన్న కాంగ్రెస్ సీనియర్ నాయకులు దీప భాస్కర్ రెడ్డి గారు మహేశ్వరం నియోజకవర్గం రామకృష్ణాపురం డివిజన్ పరిధిలోని అష్టలక్ష్మి దేవాలయం నుండి శ్రీ జగన్నాథ రథయాత్ర అత్యంత వైభవంగా ప్రారంభమైంది. ఈ ఆధ్యాత్మిక మహోత్సవంలో ముఖ్య అతిథిగా పాల్గొన్నారు మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు టీపీసీసీ సభ్యులు దీప భాస్కర్ రెడ్డి గారు. ఈ సందర్భంగా భాస్కర్ రెడ్డి గారు మాట్లాడుతూ శ్రీ జగన్నాథ స్వామి వారి ఆశీస్సులు మహేశ్వరం నియోజకవర్గం ప్రజలపై, రాష్ట్ర ప్రజలపై ఎల్లప్పుడూ ఉండాలని కోరుకున్నారు. సమాజంలో భక్తిభావం, సోదరభావం పెంపొందించడానికి ఇలాంటి ఆధ్యాత్మిక కార్యక్రమాలు ఎంతగానో తోడ్పడతాయని అన్నారు. నియోజకవర్గ ప్రజలందరూ ఆయురారోగ్యాలతో, అష్టైశ్వర్యాలతో వర్ధిల్లాలని స్వామివారిని వేడుకున్న కార్యక్రమంలో రాష్ట్ర యువజన కాంగ్రెస్ పార్టీ నాయకులు చిలుక మధుర ఉపేందర్ రెడ్డి, ప్రాణవానంద జి శ్రీనివాస్, అష్టలక్ష్మి దేవాలయం చైర్మన్ శ్రావణ్, సెక్రటరీ సుధాకర్ గుప్తా, అంజయ్య, శ్రీధర్ కుమార్, రంగారెడ్డి జిల్లా ఎస్సీ సెల్ ప్రెసిడెంట్ శ్రీధర్ రమేష్, పెద్దవల్ల సైదులు, విప్లవరెడ్డి, సంతోష్ మరియు తదితరులు పాల్గొన్నారు. శ్రీ జగన్నాథ రథయాత్రలో పాల్గొన్న కాంగ్రెస్ సీనియర్ నాయకులు దీప భాస్కర్ రెడ్డి గారు మహేశ్వరం నియోజకవర్గం రామకృష్ణాపురం డివిజన్ పరిధిలోని అష్టలక్ష్మి దేవాలయం నుండి శ్రీ జగన్నాథ రథయాత్ర అత్యంత వైభవంగా ప్రారంభమైంది. ఈ ఆధ్యాత్మిక మహోత్సవంలో ముఖ్య అతిథిగా పాల్గొన్నారు మహేశ్వరం నియోజకవర్గం కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు టీపీసీసీ సభ్యులు దీప భాస్కర్ రెడ్డి గారు. ఈ సందర్భంగా భాస్కర్ రెడ్డి గారు మాట్లాడుతూ శ్రీ జగన్నాథ స్వామి వారి ఆశీస్సులు మహేశ్వరం నియోజకవర్గం ప్రజలపై, రాష్ట్ర ప్రజలపై ఎల్లప్పుడూ ఉండాలని కోరుకున్నారు. సమాజంలో భక్తిభావం, సోదరభావం పెంపొందించడానికి ఇలాంటి ఆధ్యాత్మిక కార్యక్రమాలు ఎంతగానో తోడ్పడతాయని అన్నారు. నియోజకవర్గ ప్రజలందరూ ఆయురారోగ్యాలతో, అష్టైశ్వర్యాలతో వర్ధిల్లాలని స్వామివారిని వేడుకున్న కార్యక్రమంలో రాష్ట్ర యువజన కాంగ్రెస్ పార్టీ నాయకులు చిలుక మధుర ఉపేందర్ రెడ్డి, ప్రాణవానంద జి శ్రీనివాస్, అష్టలక్ష్మి దేవాలయం చైర్మన్ శ్రావణ్, సెక్రటరీ సుధాకర్ గుప్తా, అంజయ్య, శ్రీధర్ కుమార్, రంగారెడ్డి జిల్లా ఎస్సీ సెల్ ప్రెసిడెంట్ శ్రీధర్ రమేష్, పెద్దవల్ల సైదులు, విప్లవరెడ్డి, సంతోష్ మరియు
తదితరులు పాల్గొన్నారు.